아, 또 급하게 또 직장 있거든요. 그래갖고. 네, 선생님. 대선이 끝났잖아요. 그런 게, 이제 정치하지 말자. 여기나 더 먹고. 네. 그래서 안타깝다, 진짜. 지금 결정이 났는데 예. 그래도 국민의힘 앞으로 방향이 어떻게 될지 너무 궁금해서. 나 이제 정치 안 하기로 이제 했는데, 일단 어쩔 수 없어요. 이제 급하게 내가 저기 또 이렇게 찍어서 또 나오려 하니까. 아마 개편이 들어가야 되겠죠. 그러니까 이게 어떻게 되냐면, 국민의힘이 창당을 새롭게 할 것 같아요. 저는 국민의힘이 없어지고 새로운 당이 생길 것 같다 이 말이지. 새롭게 재정비할 것 같아요. 그래서 지금 서로 이제 네 탓이 내 탓이고 좀 일단은 제가 봤을 때 단합이 안 됐어요. 단합이 되면은 내가 분명히 얘기를 했는데 단합이 안 됐기 때문에 서로 내부의 분열이 생겼기 때문에 끝나고 나서도 지금 내부의 분열이 생깁니다. 그래서 내가 이게 딱 봤는데 어제 기도를 딱 했는데 딱 순간 딱 생각이 나는 그게 이게 국민의힘이 없어지고 당이 새롭게 창당이 될 것 같아. 그게 될 것 같아. 근데 뭐 사람이 당장 다 바뀐다거나 하진 않잖아요. 앞으로 그런 방향성이 바뀌지는 않고 이제 그 국민의힘이 이제 바뀌겠죠. 이게 다른 당으로 이제 나올 것 같죠. 그렇게 하면 좀 앞으로 가능성이 좀 커질까요? 다음 뭐 그렇죠. 지금 새롭게 당이 생기면 김문수 그분이 당 대표가 되지 않을까? 그렇게 해서 또 다음에 또 대선을 노리지 않을까요? 저는 그렇게 나오고 뭐 일단은 나는 내 생각을 얘기하는 거예요. 신이 아닙니다. 하지만 김문수 그분을 대통령 된다고 저는 얘기한 적이 없고 확실하게 단일화해서 밀을 제낀다 그러면은 이깁니다 그랬는데 단일화가 안 됐습니다. 그리고 확실히 안 밀어줬어요. 그래서 내부에 분열이 생겼습니다. 그래서 일단은 지금 대통령 되신 그분 축하드리고요. 그래서 저희 파란색 입고 왔습니다. 그래서 정치 잘하실 것 같습니다. 그리고 일단은 제가 봤을 때는 국민의힘이 재정비 들어가면서 새롭게 내부에서 조정이 생기는 거죠. 일단은 당대표도 새롭게 뽑고 이렇게 새롭게 당이 창단하면 새롭게 생기잖아. 새롭게 뽑고 또 소유 분열이 또 소유 재정비 되겠죠. 저는 그렇게 나와요. 개혁신당이 대안이 될 수 있나요? 개혁신당도 저는 위험하다 봅니다. 예, 이번에 그분도 위험합니다. 지금 왜냐면 일단은 제가 봤을 때 토론회 때 TV 토론회 때나 이런 데 보면은 시술 좀 많이 했거든요. 그래서 아무래도 후폭풍이 뒷감당이 좀 힘들고 또 저는 금전적인 것도 그렇고 또 간제도 좀 조심해야 될 것 같아요, 그분이. 그래서 아마 거기에 있는 분들이 조금 빠지지 않을까? 그래서 개혁신당도 저는 봤을 때 좀 위험합니다. 그래서 거기도 당이 바뀌지 않을까? 저는 또 그것도 위험하게 보는데 제일 먼저 우선순위는 국민의힘이 저는 재정비 들어갈 것 같습니다. 예. 그래서 당이 새로운 창당이 되지 않을까? 그리고 새롭게 가서 김문수 그분이 당대표를 하면서 다음 대선을 노리지 않을까? 저는 그렇게 나옵니다. 알겠습니다. 예. 선생님께서 갑자기 영감하게 저희 질문 대답을 해주신 거니까. 그러니까. 이거는 무편집으로 그냥 무편집 하겠습니다. 그러니까요. 예. 안녕히 계세요. 네, 가세요. 아니 근데 야 진짜 이런 거 좀 하지 말자 진짜. 지가 한다 진짜.